নমস্কার। শুভ সকাল জানাইয়া। আজি 18ই মার্চ। আজি খুব গুরুত্বপূর্ণ দিন আহান। সুদেষ্ণার শহীদ অনার পিছেদে, 16ই মার্চ সুদেষ্ণা শহীদ অনার পিছেদে, 18ই মার্চ 1996, আসাম সরকারে করেঞ্জেন্ডাম আহান করিয়া আমারে ওবিসি দেসে। মি উহান পাকরাউরি। উহান দেসে তাই 18ই মার্চ 1996, করেঞ্জেন্ডাম হান অইলতাই, Please read Manipuri, including Manipuri, Bishnupriya Manipuri, Manipuri Brahmins and Manipuri Muslim again serial number 13 in place of Manipuri, including Manipuri Brahmins and Manipuri Muslim, as appeared in notification no. TAD/BC/268/75/37, date 27/11/75, listing in the other backward class in Assam. অর্থাৎ 27/11/75-এ স্টেট ওবিসির যে লিস্টহান আছে, উহানাত আজিকার দিনে করেঞ্জেন্ডাম করিয়া সুদেষ্ণার মৃত্যুর পিছেদে 13 নম্বরে, সিরিয়াল নম্বর 13, ইনক্লুডিং করেসে। এহান অইলতাই আমার ঐতিহাসিক দিন আহান। আজি এ যে 13 নম্বর লিস্টে থানার ফলে আমারতা central OBC avail করিয়াছিলাং অতদিন। কিন্তু কুমারধনে যেহান কেস আহান করেসিল, উপেই আইয়া আমারে এরে যে 13 নম্বর এগত্ত আলাদা জাতিহান মাতিয়া 13 নম্বরত্ত নিকালানি দেনার কা যেহান কেসহান করেসিল গুয়াহাটি হাইকোর্টে, উপেই মহাসভায় কোনো প্রতিবাদ না করেসিল। এহান সম্পূর্ণ ঔ সময় মহাসভার কোনো অবজেকশন নেয়সিল, যেহেতু ঔ 13 নম্বরত্ত যেবাকা কাপিয়া 31 নম্বরে গেলগা, উপেই আমার সেন্ট্রাল ওবিসিত্ত কাপা পড়িল হান। মি এরে যে 13 নম্বরে আছে, 13 নম্বরে যেতা ওবিসিত আসিলা, ঔতা হাবি সিওবিসি ইমপ্লিমেন্ট অইলা। আজি যে সিওবিসি, সিওবিসি মাতিয়া যে লৌদিয়ার, এতার মূল ক্ষতিকারক কুঙ্গই করেসি, এহান অইলতাই বাস্তবতা হান এহান। কারণ উপেই 13 নম্বরত্ত কাপানিকা যেবাকা যে পিটিশন হান দেসিল কুমারধনে, উহানাত কুনোগো অবজেকশন না দেসি। উহানে কুমার 13 নম্বর সিরিয়ালেত্ত আমারতা কাপা পড়িয়া, পিছেদে নুয়া সিরিয়াল নম্বর 31-এ আমারে বরানি অইলতা, যার দরুন আমি আজি এরে যে প্রবলেম এহান, সিওবিসির প্রবলেম এহান, উপেইত্ত ক্রিয়েট অসে হান। হানতে আজি অনেকগই যে প্রশ্ন করতারা আমি সিওবিসি আমি কিয়া না পাসি? আমি অলরেডি সিওবিসি পাসিলাং। ছাত্র আন্দোলনর ফলে সুদেষ্ণার শহীদর পিছেদে 16 তারিখে মরলি, 18 তারিখে করেঞ্জেন্ডাম করিয়া সরকারে আমারে ওবিসি 13 নম্বর লিস্টে বরেইলতা, বিষ্ণুপ্রিয়া মণিপুরীরে মণিপুরী ব্রাহ্মিনস এন্ড মণিপুরী মুসলিমর লগে আস্টারে আমারে মণিপুরীর ইনক্লুডিং এ থইলতা। কিন্তু যেবাকা কুমারধনে যেবাকা কেস আহান করেসিল গুয়াহাটি হাইকোর্টে, উপেই এর 13 নম্বর এগত্ত নিকালানিকা তা কেসহান করেসিল। উপেই মহাসভায় কোনো প্রতিবাদ না করেসে, কোনো অবজেকশন না করেসে। যার দরুন আজি এই 13 নম্বরত্ত নিকলিয়া 31 নম্বরে আনার ফলে আমি সম্পূর্ণ বঞ্চিত অইলাংতা সিওবিসি। আজি সিওবিসির কা কুঙ্গ দায়ী এহান এবাকা হারপেই। আজিকার মোর যুক্তিহান অইলতাই এহান। যে 13 নম্বরত্ত যে 31 নম্বরর উপেই মহাসভার গ্রুপ আহানে বম ফাটাসিলা, আমি আলাদা আইডেন্টিটি অইলাং মাতিয়া। কিন্তু বম ফাটাসিলা, পেপার ইয়ত দেসিলা, আজি ঔ পেপার উতা প্রয়োজন পড়লে মি দেহা পারতু। কিসাদে পেসিলচারর পেপারে নিকুলেসে। আজি খুব দুর্ভাগ্য, আজি যেতাই সিওবিসির কা লৌদিতারা, ঔতাই কিন্তু এ গাত এগো খুলেসি। এহান ইতিহাসহান। ঔ হাইকোর্টর যেহান তুমি ইয়োহান যদি চারাই, উপেই দেখতারাই মহাসভার কোনো অবজেকশন নেয়সিল, যেবা 13 নম্বর গাছতে। আজি 13 নম্বরে যেতা আসিলা উতাই central OBC avail করেসিতা। আমি ঔ 13 নম্বর উগো নাপাসি আর, 13 নম্বরত্ত নিকুললাং আরো, নিকালা দিলা আরো। আজি COBC নাপেয়ারতা, আজিকার এ প্রবলেম এহান অইলতাই এহানরকা। এহানরকা কোনোগো দায়ী নাই অই, নাই অই। ঔ সময়কার নেতৃত্ব মহাসভার সম্পূর্ণ দায়ী এহান মনে অর। আজিকার মোর বিশ্লেষণহান, আজিকার এ শুভ দিন এহানাত, 18ই মার্চ শহীদ সুদেষ্ণার বলিদানে যেহান আমি পাসি, OBCহান যেহান আমি এবাকা এভেইল করিয়ার, এহান শহীদ সুদেষ্ণার স্টুডেন্টস ইউনিয়নর আন্দোলনর ফলে পাসিহান, এহান এরে ঔহানরকা সমস্ত জাতি এ অর্গানাইজেশনর এবাকা ঔহান মহাসভা নেতৃত্বে অনিল রাজকুমারর নেতৃত্বে বারো আহিল, তানুরে আমি গর্বিত বোধ করানি আজিকার দিন এহান আমারতা ইতিহাসে স্বর্ণ। মি এহানি সম্পূর্ণ মোর ভিডিওগতে আপলোড করুরি এহান। ধন্যবাদ।